지금 이른 아침이라 그런지 벌레들은 그렇게 안 날아다니고요. 작은 날돌에 한 마리씩 돌아다니고, 각닭이 있고. 자, 날씨는 지금 이렇습니다. 지금 아직 해가 안 떴어요. 날씨는 맑을 거라고 그러는데 지금 물 상태는 약간 줄어들었어요. 줄어들었고, 지금 캐디스입니다. 캐디스 16번이고요. 지금 각닭이 돌아다니죠. 가버리네. 그렇지. 그렇지. 오, 6번 3,000원. 우와. 아, 산천어가 움직이기 시작했네요. 예쁘죠? 아. 알았어. 아이고, 미안해. 아치. 지금 이제 단풍질이 돼서 이제 색깔이 점점 예뻐져요. 예뻐지는데 고기들은 그렇게 많지가 않아요. 지금 보면은 작은 날돌에 그거 돌아다니거든요. 약간 해치를 많이 해요. 지금 아침에 해치를 많이 해서 지금 어느 정도 캐디스가 먹히고 있어요. 지금 16번. 지금 각닭이 하나 보였고,
그래도 작은 캐디스가 날조래들이 의외로 많아요. 그래서 약간 좀 재밌는 낚시는 하긴 했는데, 얘들이 입질을 그냥 퍽퍽 하는 게 아니고 애매하게 슬쩍 와서 먹으려다가 그냥 가버리고, 안 그러면 그냥 사람 보이면 가버리니까 약간 그런 데서 미스가 많이 생겨요. 그래서 몇 마리 놓치긴 놓쳤는데, 그래도 산춘어하고 송어 한 마리 손맛은 봤으니까 다들 즐거운 낚시 하세요.